చేస్తూ ఉంటాయి. మనం ఇప్పుడు చూస్తాం డాక్టర్ గారు, పెద్దవాళ్ళలో కావచ్చు లేకపోతే ముసలి వాళ్ళలో కావచ్చు గురక తీసుకోవడము లేకపోతే నోరు తెరిచి నిద్రపోవడం ఇలాంటివి చూస్తూ ఉంటాం. కాబట్టి చిన్నపిల్లల్లో కూడా మనం అప్పుడప్పుడు తరచు గమనించినట్లయితే ఎవరో రేర్ గా కొంతమంది చిన్నపిల్లల్లో వారు కూడా గురక పెడుతూ ఉంటారు చిన్న వయసులోనే. అసలు దీనికి కారణాలు ఏమై ఉండొచ్చు అంటారు? సో ఇది యాక్చువల్లీ కొంతమందే కాదు, చాలా మంది పిల్లల్లో గురక ఉండొచ్చు. ఎప్పుడు ఉంటుంది? ఇలా జలుబు చేసినప్పుడు డెఫినెట్ గా గురక పెడతారు. ఎందుకు? ముక్కు అంతా మూసుకుపోయి వాళ్ళకి ఆబ్వియస్లీ ముక్కు నుంచి రాదు, నోరు తెరుచుకుని శ్వాస పీల్చుకుంటారు, గురక వస్తూ ఉంటుంది. సో జలుబు చేసినప్పుడు వచ్చే గురక అనేది పర్వాలేదు, అది చాలా కామన్. కాకపోతే ఇలా జలుబు రాకుండా కూడా గురక పెడుతూ ఉంటారు కొంతమంది పిల్లలు, చాలా పెద్దగా పెడుతూ ఉంటారు, పెద్దవాళ్ళలాగా పెడుతూ ఉంటారు. అది మనం ఇగ్నోర్ చేయకూడదు. సో ఎప్పుడైతే ఇలా చిన్నపిల్లలు జలుబు లేనప్పుడు కూడా ఎప్పుడైతే గురక పెడుతూ ఉంటారో అది వంశపారపర్యంగా వస్తోంది, ఇంట్లో పెద్దవాళ్ళు పెడుతున్నారు, తాతగారు పెడుతున్నారు, నాన్నగారు పెడుతున్నారు, అందువల్లే పిల్లలు కూడా పెడుతున్నారు అనుకోవటం పొరపాటు. సో దీనికి కారణం ఏమవుతుంది? ఈ ఎడినాయిడ్స్ అని ఒక స్ట్రక్చర్ ఉంటుంది, ఎక్కడ ముక్కు వెనకాల ఉంటుంది. ముక్కు వెనకాల అది నార్మల్ గా అందరికీ ఉంటుంది ఎడినాయిడ్స్ అనేవి. అది ఎందుకు ఉంటుంది? అది మన ఇమ్యూనిటీ, మన పిల్లల్లో ఇమ్యూనిటీ, అందరిలో ఇమ్యూనిటీ ఉంటుంది కదా, ఆ ఇమ్యూన్ స్ట్రక్చర్ అనమాట అదొకటి. ఓకే, మన బాడీలో ఏ ఇన్ఫెక్షన్స్ ఇక్కడ పైన ముక్కులో కానీ గొంతులో కానీ ఇన్ఫెక్షన్స్ ఏమన్నా ఉంటే ఆ ఏరియాకి వచ్చి అక్కడ బ్యాక్టీరియా వైరస్ ని చంపేస్తుంది అనమాట ఆ ఆర్గన్. సో అది అంటే గురక తీయడం కూడా శ్వాస తీసుకోవడంలో కలిగిన ఒక సమస్య, ఇది కూడా దాని కింద పరిగణించుకోవచ్చు అంటారా? డెఫినెట్లీ బికాస్ వాళ్ళకి ఎప్పుడైతే శ్వాస సరిగ్గా ఆడట్లేదో అప్పుడే పెద్దగా వాళ్ళు ఫోర్స్ఫుల్ గా పీల్చుకుంటూ ఉంటారు. ఆ ఫోర్స్ఫుల్ గా పీల్చుకున్నప్పుడు మాత్రమే వాళ్ళకి అట్లా పెద్దగా గురక వస్తూ ఉంటుంది అనమాట. సో ఈ ఎడినాయిడ్స్ కొంతమందిలో ఫ్రీక్వెంట్ గా జలుబు వచ్చి ఏమవుతుంది, పెద్దగా అయిపోయి ఆ గాలి గొట్టాన్ని మొత్తానికి నింపేస్తుంది అనమాట. అలా మొత్తానికి నింపేసినప్పుడు వాళ్ళకి అసలు గాలి ఆడదు, ముక్కు నుంచి గాలి ఆడదు, కాబట్టి అట్లీస్ట్ నోటి నుంచి అన్నా గాలి వస్తుందని నోరు తెరిచి గాలి పీల్చుకుంటారు. ఇలాంటి సిమ్టమ్స్ ని మనం ఇగ్నోర్ చేయకూడదు. ఓకే, యాజ్ ఎర్లియస్ట్ పాసిబుల్ డాక్టర్ గారికి చూపించి ఎందువల్ల వస్తుంది ఏంటో చూపించుకుని, ఇఫ్ ఇట్ ఆల్ అది చాలా పెద్దగా అయిపోయి ఉంటే గనక ఆపరేషన్ చేయాల్సిన అవసరం పడొచ్చు. ఓకే, ఏ వయసులో చేస్తాం ఆపరేషను? ఈ పిల్లల్లో ఏ వయసులో అయినా చేయొచ్చు. ఈవెన్ 2 సంవత్సరాల నుంచి తర్వాత ఏ వయసు వాళ్ళకైనా చేయొచ్చు. ఓకే, ఇంతకు ముందు రోజుల్లో ఇంత చిన్న పిల్లలకు వచ్చేవి కాదు ఇవి. ఇప్పుడు ఈ పొల్యూషన్ గానీ లైఫ్ స్టైల్ గానీ ఇవన్నీ మారటం మూలాన చాలా చిన్న పిల్లల నుంచి వీళ్ళందరికీ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది వస్తుంది. సో చిన్న పిల్లల్లో కూడా మనం చేసే టెక్నిక్స్ అవి మారాయి ఇప్పుడు. ఓకే, సో అందువల్ల సేఫ్ గా చేయించుకోవచ్చు, ఇబ్బంది ఏమి ఉండదు. ఇప్పుడు మనం చూసుకున్నట్లయితే వయసుతో సంబంధం లేకుండా మనం వినికిడి సమస్యలు కూడా